హాయ్ ఫ్రెండ్స్, ఈరోజు అందరికీ ఇష్టమైన రెసిపీ చూపెడుతున్నాను. ఏంటంటే పానీపూరి ఎలా తయారు చేయడమో చూసేద్దాం. కొత్తిమీర 1 కప్, పుదీనా 1 కప్ అండ్ ఎవరెస్ట్ వారిది పానీపూరి మసాలా, బాయిల్డ్ ఆలు 1/2 kg తీసుకున్నాను. ఆలు, ధనియా పౌడర్, మిరియాల పౌడర్, పచ్చిమిర్చి, అల్లం ఒక చిన్న ముక్క, చింతపండు, 1 నిమ్మకాయ. ఇప్పుడు చింతపండును నానబెట్టుకుందాం. కొన్ని వాటర్ వేసేసి చింతపండు నానబెట్టేద్దాం. నెక్స్ట్ బఠానీ అండి, చాలా మంచిది కదండి హెల్త్కి. మనకి బఠానీ యూజ్ చేసి నేను స్టఫ్ని ప్రిపేర్ చేస్తున్నాను. ఈ 3 hours ముందే నానబెట్టుకోవాలి. ఇప్పుడు మనం చూడండి కుక్కర్లో ఉడకపెట్టాను. ఒక 3-4 విజిల్స్ వస్తే మనకు మంచిగా మెత్తగా ఉడుకుతుంది. పప్పు గుత్తితో మెత్తగా వనుకోవాలి. నేను మసాలా ప్రిపేర్ చేస్తున్నాను. చూడండి 2 పచ్చిమిర్చి వేసాను, ఒక చిన్న అల్లం ముక్క, కొత్తిమీర 1 కప్, పుదీనా 1 కప్ వేసాను. ఇది మెయిన్ మసాలా అండి నేను ఇప్పుడు ప్రిపేర్ చేసేది. ఇది ఒకటి ప్రిపేర్ చేసుకుంటే మనకు చాలా ఈజీ అయిపోతుంది. అండ్ 1 స్పూన్ సాల్ట్, 1 స్పూన్ కారం, మిరియాల పొడి 1 స్పూన్, ధనియా పౌడర్ 1 స్పూన్, ఇది పానీపూరి మసాలా 1 స్పూన్. చూడండి ఇవన్నీ వేసి మిక్సీ చేశాను. ఒక నిమ్మకాయ రసం అండ్ టామరిన్ జ్యూస్ కూడా. ఇలా ఉడకపెట్టిన ఆలుని స్మాష్ చేసుకోవాలి. దాంట్లో ఉడకపెట్టిన బఠానీ వేసేసాను. 1 స్పూన్ సాల్ట్, 1/2 స్పూన్ పెప్పర్ పౌడర్, 1/2 స్పూన్ ధనియా పౌడర్, 1/2 స్పూన్ పానీపూరి మసాలా, టామరిన్ జ్యూస్ 1/2 కప్ టామరిన్ జ్యూస్ అండ్ 1/2 స్పూన్ మిర్చి పౌడర్. చిన్నగా ఆనియన్ కట్ చేసుకొని వేసుకోవాలి. ఇప్పుడు మనం గ్రైండ్ చేసాం కదండి అది మసాలా, అది ఒక 2 స్పూన్స్ వేసుకుంటే మనకి ఈ స్టఫ్కి చాలా చక్కటి టేస్ట్ వస్తుంది, స్పైసీగా అవుతుంది కాస్త. ఇప్పుడు మనకు పానీపూరిలోకి స్టఫ్ రెడీ అయిపోయింది. ఇది పక్కకు పెట్టుకుందాం. మనం పానీ ఎలా తయారు చేసుకోవడమో చూసేద్దాం. ఒక బౌల్లో వాటర్ తీసుకున్నాను. మనం ముందుగా ప్రిపేర్ చేసిన మసాలా ఉంది కదండి, అదొక 3 స్పూన్స్ వేసుకొని మనకు టేస్ట్కి తగినంతగా సాల్ట్ వేసుకోవాలి అండ్ టామరిన్ జ్యూస్ కూడా వేసుకోవాలి. ఇప్పుడు పూరి ఎలా తయారు చేయడమో చూపెడుతున్నాను. పూరిని నేను బయట కొన్నానండి. ఇగో ఇలా మనం పాపడాలు ఉంటాయి కదా, అలా మనకు దొరుకుతున్నాయి. ఇప్పుడు ఇలా కొనడం వల్ల మనకు చాలా ఈజీగా అయిపోతుంది ఇంట్లో. చూడండి ఇలా పాపడాల్లా ఉంటాయి. ఆయిల్లో ఫ్రై చేసుకుంటే మనకు పూరి కూడా రెడీ అయిపోతుంది. చాలా ఈజీగా మనం ఇంట్లోనే ప్రిపేర్ చేసుకోవచ్చు. ఇలా చూడండి ఆయిల్ వేడెక్కాక వేసేస్తే చూడండి ఎంత చక్కగా పూరి ప్రిపేర్ అయిపోతుందో, మనకు ఫాస్ట్గా అయిపోతుంది. చూడండి చాలా చక్కగా చిన్న చిన్న బాల్స్లా వస్తాయి. ఇప్పుడు కరోనా కదండి, బయట మనం వెళ్ళి తినడానికి ఇబ్బంది పడుతున్నాము. సో ఇలా మనం ఈజీగా ఇంట్లోనే ప్రిపేర్ చేసుకొని తినేయచ్చు. చూడండి ఎంత చక్కగా ఉబ్బుతున్నాయో, బాల్స్లా చాలా బాగుంటాయి. చూడండి పానీపూరికి పూరి కూడా రెడీ అయిపోయింది. ఇప్పుడు మనం సర్వ్ చేసుకోవడమే. పానీ, స్టఫింగ్ అండ్ ఆనియన్ పూరి అన్నీ రెడీ అయిపోయాయి. సో ఇప్పుడు మనకు ఎంతో రుచికరమైన పానీపూరి రెడీ.